얄미운 감기. 아유, 그러니까 머리 말리고 나가랬잖아. 하지 마. 도로 들어갔어. 야, 그렇게 재채기를 막 하면 어떡해? 나까지 감기 걸린단 말이야. 내가 재채기를 했는데 왜 누나가 감기에 걸려? 아유, 너처럼 재채기 함부로 하다가 마을 사람들 모두 감기에 걸리게 한 코봉이 얘기 기억 안 나? 아, 그 코봉 얘기? 기억 안 나. 아유, 또 기억 안 나 또? 좋아, 그럼 이 누나가 다시 얘기해줄게. 우와, 좋아. 호박 호기심 빵빵 궁금한 이야기 나와라. 엣지 재채기. 어디선가 누군가에 무슨 일이 생기면 나는 코봉이. 콧바람을 퐁퐁 뿜으며 마을 사람들을 도와주는 코봉이가 그만 감기에 걸리고 말았어. 이야, 가진 거 다 내놔. 왜 이러긴? 도와주세요. 이리 와. 어디선가 누군가에 무슨 일이 생기면 나는 코봉이. 또 너냐? 감기 걸리셨나봐. 코도 흘리시고. 모두 비키세요. 뭐냐? 날려봐. 이번엔 절대 안 당해. 그렇게 매달려도 소용없을 텐데. 암만 코봉이 콧바람이 얼마나 센디. 아유 코봉아 이게 뭐요? 조준을 잘해야지 조준을. 아유 정말. 죄송해요. 감기에 걸려서. 역시 코봉이 재채기는 장군감이요. 뭐야? 감기 걸리니까 코봉이는 별 수 없구만. 오늘도 역시 날아갑니다. 잘했어 이장. 거북! 코봉아 그만. 진정해 코봉아. 그런데 다음날 온 동네가 난리가 났어. 다들 난리야 그냥. 사람들이 모두 감기에 걸리고 만 거야. 나도 감기 걸렸죠잉. 뭐야? 코봉이가 재채기를 해가지고 마을 사람들이 다 감기에 걸린 거야? 그래, 코봉이가 재채기를 사람들이 있는 쪽으로 했잖아. 근데 누나, 왜 재채기를 그냥 막 하면 사람들이 감기에 걸려? 감기 걸린 사람이 재채기를 했으니까. 그러니까 감기 걸린 사람이 재채기를 하면 왜 다른 사람들이 감기에 걸리냐고. 왜? 그게 그러니까 그 감기가. 아이, 누나 또 모르지? 빨리 호기심 딱지 불러. 맞다! 호기심 딱지가 있었지? 나는 그동안 할아버지에게 배우며 엄청난 양의 호기심 딱지를 모았어. 셀 수 없이 많은 호기심 딱지들. 그중에서 지금 필요한 건 바로 재채기 딱지야. 재채기 딱지 궁금한 걸 알려줘. 누구세요? 나는 바이러스. 그것도 감기를 걸리게 하는 감기 바이러스지. 나는 어디든 가서 감기에 걸리게 할 거야. 근데요, 왜 감기 걸린 사람이 재채기를 하면 왜 다른 사람들이 감기에 걸려요?
그거는 우리가 감기 걸린 사람의 침방울 속이나 콧물방울 속에 잔뜩 있으니까 그렇지. 네? 우리 감기 바이러스는 감기 걸린 사람의 코안과 콧물 속에 잔뜩 있어. 찔러, 찔러. 좋아, 아주 잘 싸우고 있구만. 더 찔러. 자, 감기 바이러스의 세상이다. 그리고 입안에도 잔뜩 있지. 감기 바이러스 최고. 우리한테 걸리면 다 감기에 걸리지. 다 덤벼라. 감기 바이러스를 옮겨주마. 얘들아, 아주 침이 촉촉하고 좋아. 너무 좋다. 이런 상태에서 재채기를 하게 되면 바람이다. 이게 무슨 일이죠? 바람의 방향이 바뀌었다. 곧 재채기가 터질 것이다. 재채기가 터지면 우리 중에 일부는 몸 밖으로 나가게 된다. 그럼 우리는 죽는 거예요? 아니다. 우린 절대 죽지 않는다. 재채기를 견뎌라. 우리 감기 바이러스들은 빠른 재채기 바람을 타고 멀리 퍼져서 튀어나가게 돼. 우와, 멀리 나간다. 나 어지러워. 재채기가 너무 빨라. 우린 침방울 콧물방울 속에 있어서 몸 밖으로 나가도 안전하게 있을 수 있지. 우리가 살아있어요. 내가 걱정할 거 없다고 했지. 우리도 살았어요. 이야, 고생했다. 이렇게 침방울이나 콧물방울 속에 있다가 다시 몸속으로 들어간다. 숨을 쉬는 사람의 입이나 코를 통해서 들어가기도 하고 몸에 붙어 있다가 입을 통해서 들어갈 수도 있지롱. 그래서 재채기를 한 주변 사람들이 모두 감기에 걸리게 된다고. 코봉이처럼 막지 않고 재채기를 하면 우리는 멀리 퍼질 수 있지. 땡큐. 재채기 많이 해줘. 그럼 손으로 맞고 재채기하면 괜찮아요? 그렇게 해줘도 우린 고맙지. 네. 재채기를 손으로 맞고 하면 우리 감기 바이러스들이 멀리 날아가지는 못하지만 뭐야? 아유. 멀리 못 가서 속상하다. 맞아. 감기 바이러스를 멀리 퍼뜨려야 하는데. 맞아. 걱정하지 마라. 손에 있어도 멀리 갈 수 있다. 정말요? 아유, 이거 뭐야? 아유. 손에 잔뜩 묻어있는 침방울, 콧물방울들은 여긴 어디야? 사람 몸이 아닌 것 같은데. 실망하지 마라. 우리에게 기회가 올 것이다. 저기 손이 오고 있다. 아니, 감기 걸렸어? 우와, 손이다. 아유, 물론 그냥 계속 개치기 나오고 그냥 기침 나오고 그냥 미치고네 그냥. 아유, 조심 좀 하지 그랬어. 손이 닿는 곳마다 옮겨갈 수 있으니까 어디든지 멀리 갈 수 있거든. 아이, 그러니까 자꾸 감기에 걸리는 거 아니야? 그럼 재채기는 무조건 하면 안 되겠구나. 나 못 참겠는데. 마스크가 있잖아. 마스크 하면 멀리 안 퍼져. 아, 맞다. 마스크. 아니, 그 중요한 걸 알고 있다니.
아, 근데 마스크가 없을 때도 어떡하지? 내가 마스크가 없을 땐 이렇게 팔 안쪽에 대고 하면 우리가 멀리 못 퍼져나갈 거라고 알려줄 것 같아. 아하! 아니, 이걸 말해줘 버렸다니. 그래도 내가 이렇게 알려줬어도 이렇게 따라하지 않을 친구들이 많다는 걸 알고 있지롱. 아니거든요. 잘할 거거든요. 과연 누가 이기나 한번 봅시다. 누나, 우리 감기 바이러스가 퍼지지 못하게 감기 걸리면 마스크 꼭 하자. 그래. 언제 재채기가 나올지 모르니까. 그리고 마스크가 없어도 팔 안쪽에 대고 재채기 할 거야. 오, 우리 호떡이. 아, 그리고 감기 바이러스가 언제 묻어올지 모르니까 우리 손도 자주 씻자. 손도 깨끗이. 근데 누나, 호봉이랑 마을 사람들은 어떻게 됐어? 아, 그게 어떻게 됐냐면 시간이 지나서 호봉이와 마을 사람들은 감기가 다 나았고. 아이고 우리 그 감기 때문에 혼났다 그냥. 아이, 죄송해요. 이제 앞으로 재채기 할 때 조심하면 되지. 이렇게 하면 되는가벼. 감기에 걸리지 않아도 재채기 할 때 항상 팔 안쪽에 대고 하는 습관을 길렀대. 나도 호봉이처럼 재채기 하는 연습할 거야. 우와, 우리 호떡이 최고! 누나, 그럼 나 이제 재채기 딱지 주면 안 될까요? 노래 잘하면 그건 자신 있지. 우리 친구들도 같이 할까? 예! 감기에 걸려 재채기를 할 때 감기 바이러스 있는 콧물방울 나와 침방울이 나와. 멀리 퍼져. 우와, 잘하는데? 또. 좋아, 그럼 계속해볼까? 감기 걸리면 재채기를 해도 멀리 안 퍼지게 마스크를 하자. 팔 안쪽에 대고. 안전하게 하자. 우와, 자 여기. 우와, 재채기 딱지 받았다 만세. 우리 몸 엑스파일. 지금은 잠복 근무 중. 저는 비밀 첩보 요원입니다. 핵무기를 파는 악질 무기상을 감시하고 있었죠. 이런, 뭐 제대로 하는 게 없어? 우리는 그자의 집에 들어가 정보를 빼오기로 했어요. 그런데 제 파트너 얘가 문제였어요. 얘가 무기를 사려는 사람들과 핵무기를 이 숨겨둔 장소를 기록해뒀을 거야. 찾아. 선배님 나와주시죠. 자, 오, 찾았습니다. 그면서 맞네. 어서 아무래도 풀어. 알겠습니다. 그렇습니다. 제 파트너는 시도 때도 없이 재채기를 해댔던 거예요. 오, 됐다. 암호가 하나 더 있는데요? 빨리 풀어. 이중암호였나? 야, 조용히 하라. 아니, 약속이 취소됐으면 취소됐다고 말을 해야 될 거 아니야? 짜증나. 아니, 어떡해, 노트북이. 어떻게 이렇게 귀여울 수가 있어? 다행히 들키지 않았는데 하필 그때 누구야? 제 파트너의 재채기 때문에 걸렸고 총 버려. 손 들어. 뒤돌아. 너 누구야?
움직이면 쏜다. 너 누구야? 총 버려. 너나 버리시지. 총 버려. 싫어. 이 사람이 죽어도 되나? 선배님. 버리면 안 돼. 넌 조용히 해. 총 버려. 파트너와 저는 신호를 주고받았고 범인에게 총을 쏘는 것과 동시에 빠져나가기로 했죠. 드디어 신호를 보냈는데 선배님. 아니 선배님. 내가 일부러 그런 게 아니라. 재채기 좀 그만해. 아유 어디 많이 안 봐. 아유. 아니 명쌤, 절 구해야 하는 이 결정적인 순간에 이 재채기를 하는 바람에 저만 다쳤어요, 저만. 명쌤, 이 재채기가 나와도 뭐 참을 수 있는 방법, 뭐 그런 거 없나요? 안타깝게도 재채기를 참을 수 있는 방법은 없어요. 하품이 나올 때 멈출 수 없는 것처럼 말이죠. 자, 그럼 재채기가 무엇인지 알아볼까요? 첫 번째, 재채기 엑스파일. 재채기란? 재채기는 코 안의 점막이 자극을 받아서 갑자기 코로 숨을 내뿜는 것을 말해요. 숨을 짧은 시간 동안 몇 차례 나누어 들이마신 뒤 큰 소리와 함께 한꺼번에 내쉼으로써 코 안에 이물질을 내보내거나 이물질이 속으로 들어가지 못하게 막아준답니다. 네, 그렇습니다. 재채기는 이물질로부터 우리 몸을 보호하기 위한 반응 중에 하나인데요. 기온이 갑자기 내려간다거나 햇빛을 본다거나 아니면 알레르기 때문에도 재채기가 나올 수가 있습니다. 자, 그런데 재채기는 참기가 어려워요. 왜 그런지 알아볼까요? 두 번째, 재채기 엑스파일. 재채기는 왜 참을 수 없을까? 팔을 올리거나 걷는 것과 같이 운동을 할 때 우리 몸은 대뇌에서 신호를 받아 작동하거나 멈출 수 있는데요. 뇌가 판단하고 명령을 내려 움직이게 하는 것이죠. 그런데 뜨거운 물체에 손이 닿았을 때와 같이 위험한 순간에는 뇌를 통하지 않고 바로 반응을 하게 된답니다. 만약 뜨거운 물체에 손이 닿았을 때 되뇌까지 가서 판단을 하는 동안에 화상을 입을 수도 있을 테니까요. 이렇게 위험한 상황에서 되뇌의 판단을 받지 않고 반응하는 것을 무조건 반사라고 한답니다. 양팔을 깔 때 눈물을 흘리거나 딸꾹질, 하품, 재채기와 같이 무조건 반사가 일어나면 마음대로 멈출 수가 없어요. 그렇습니다. 무조건 반사는 우리 몸이 위험에 처해 있을 때 즉각적으로 반응하는 것이기 때문에 마음대로 멈출 수가 없답니다. 아니 그러면 그 시도 때도 없이 재채기를 하면은 진짜. 방법이 있죠. 재채기는 감기나 알레르기 비염이 있을 때 나타납니다. 감기의 경우에는 재채기가 금방 낫지만 알레르기 비염일 경우에는 어떤 특정 계절이나 아니면 1년 내내 그 증상이 나타나기도 합니다. 감기가 아닌데도 재채기를 계속하게 된다면 알레르기 비염을 의심해야 합니다. 세 번째, 재채기 엑스파일. 알레르기 비염이란? 열이 나지 않으면서 연속적으로 재채기가 나거나 맑은 콧물이 계속 흘러내리고 코 막힘, 가려움증이 있다면 알레르기 비염일 수가 있어요. 기온의 변화가 심할 때 꽃가루, 동물의 털과 같이 특별한 물질에 민감하게 반응하는 것을 알레르기 비염이라고 하는데요. 되도록 비염의 원인이 되는 물질을 가까이 하지 않고 차단해야 하며 증상이 심할 때는 증상을 줄여주는 약을 먹어야 한답니다. 그렇습니다. 알레르기 비염은 비염을 일으키는 원인을 찾는 것이 무엇보다도 중요합니다. 원인부터 찾아야겠군요. 좋았어. 명쌤, 고마워요. 자, 이렇게 나도 모르게 나오는 혹은 마음대로 조절할 수 없는 우리 몸의 반응이 있다는 것을 새롭게 알게 되었죠? 우리 몸 제대로 알고 잘 관리하자. 우리 몸 사용 설명서.
보편, 재채기. 재채기는 코 안의 점막이 자극을 받았을 때 갑자기 코로 숨을 내뿜는 것을 말해요. 재채기는 하품을 할 때나 양팔을 깔 때 눈물을 흘리는 것과 같이 되뇌 판단을 받지 않고 반응하는 무조건 반사로 마음대로 멈출 수가 없답니다.